子用眼泪献上，把满世纪与回答推了他心里的房。我跟思念跟回忆跟悲伤结了账，毫無遺憾與牽掛的告別這篇章。第一次接觸你，覺得係我福氣。記得17歲你係我世界嘅唯一，感覺係乜記唔起，彷彿係上世紀。淨係記得我為你做乜都得，我自問自己冇兒戲，而你消失得無聲無息，毫無痕跡似神跡。仲未熟悉你就要我心息，咩目的要我一世都咁珍惜你？咩意思？1年後突然又出現喺眼前，依然痴纏似之前有段牽連藕斷絲連。係咪真正嘅你冇關係？可能我只係為咗發生關係，係咪？你控制全人類嘅悲喜，點解你咁卑鄙 ？OK， 愛情唔係送俾邊個，呢首歌我送俾你。我跟悲傷結了賬，讓眼淚留在臉龐，把這段情安放，與白玫瑰做的床。我跟思念